สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ ในทางช่องยูทูบเนาะ กราบขอบพระคุณหลายๆ ค่ะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของวันที่ 26 เนาะ เป็นมื้อนี้เนาะค่ะ เห็นอยู่นี่ประวัติของเจ๊ปากแดงค่ะ เป็นลาวพัฒนาของเพิ่นที่ผ่านมาเนาะ ลาวออก 133 21 ค่ะ ล่าง วันที่ 24 ของเจ๊ปากแดงหลุดไปค่ะ กราบขอโทษขออภัยเอฟซีหลายๆ เด้อค่ะ แทนเพิ่นที่แนวทางเพิ่นหลุดเนาะ แนวทางเจ๊ปากแดงช่วงนี้หลุด หลุดอยู่เนาะค่ะพี่น้อง เอา เป็นกำลังใจให้ค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เลขออกเบิ้ลเนาะพี่น้อง ที่ 24 ที่ผ่านมา เลขออกเบิ้ล 33 บน คันออกเบิ้ลนี่หลายๆ เซียนหลุดกันดีอยู่เด้อค่ะพี่น้อง หลุดหลายเนาะค่ะ ชัดเจนคือหลุดหลายเนาะ แนวทางเจ๊ปากแดงค่ะ แนวทางใหม่ของเพิ่นมาแล้ว ไผจะลุ้นกับเพิ่นต่อมื้อแลงค่ะ 2 ทุ่มครึ่ง ลาวพัฒนา มาตามต่อไปใหม่เนาะค่ะ ลาวพัฒนากับเจ๊ปากแดง ลาวพัฒนาวันที่ 26 เป็นมื้อนี้ค่ะ มาไปใหม่ ลาวพัฒนาวิ่งรูดของเจ๊ปากแดง เพิ่นให้มาค่ะ วิ่งรูด 9 กับ 2 สองตัวสี่หางค่ะ 93 94 27 28 เบิ้ลก็จะ 99 ค่ะ เบิ้ล 99 สามตัวสามหาง 294 927 299 ค่ะ วิ่งรูดเด่น 9 เด่น 9 รอง 2 ค่ะ สองตัวเน้น 94 94 กับ 27 สามตัวเน้นหางเดียวค่ะ 294 เอาแคปหน้าจอค่ะ ไผจะตามต่อกับเจ๊ปากแดง กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงเนาะ ที่ให้แนวทางมาวางอยู่ตลอดมาค่ะ เพิ่นเนี่ยให้แนวทางมาตลอด เจ๊ปากแดง กราบขอบบุญขอบคุณหลายๆ ค่ะ เอามาไปต่อค่ะ ไปต่อเป็นของใคร เลขลับน้ำโสมค่ะ สองตัวมาหนึ่งตัว เลขลับน้ำโสม สองตัวมาหนึ่งตัว 133 บน 21 ล่าง วันที่ 24 ที่ผ่านมา ของเพิ่นเข้า 2 เนาะค่ะ 2 ล่าง เลขลับน้ำโสม กราบขอโทษขออภัยเอฟซีแทนเพิ่นค่ะ สองตัวไม่มาไม่เดินเนาะ สองงวดเพิ่นก็เข้าไปวิ่งรูด อันงวดละโตเนาะพี่น้อง เข้ามางวดละโต ของลับน้ำโสมสองงวด เจ๊ตาให้เบิ่งประวัติเนาะค่ะ เห็นประวัติเพิ่นแล้ว เอามาแนบใส่กัน แนวทางใหม่มื้อนี้ 26 ค่ะ 26 มื้อนี้มาไปต่อ พิจารณาใหม่เอา ชอบก็จัด ขัดก็ผ่าน พิจารณาแล้วถ้าชอบก็แคปหน้าจอค่ะ เอาไว้ลุ้นเบิ่งเนาะ แคปหน้าจอ 2 ทุ่มครึ่งค่ะ มื้อแลง ลุ้นกัน ลาวพัฒนา วิ่งรูดค่ะ เลขลับน้ำโสมเพิ่นให้มา 6 กับ 8 สองตัวค่ะ สี่หาง 63 62 85 84 เบิ้ล 66 88 สามตัวค่ะ สามตัวสามหาง 685 884 636 วิ่งรูดเด่น 8 ตัวเดียวค่ะ วงกลมให้ตัวเดียว รอง 6 เน้น 63 กับ 85 ค่ะ สองตัว สามตัวเน้นหางเดียว 685 เลขลับน้ำโสมค่ะ กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ไผจะตามต่อมื้อแลง 2 ทุ่มครึ่ง เลขลับน้ำโสม แคปหน้าจอไว้ค่ะ ไปพิจารณาลุ้นกัน ถ้าชอบก็จัด ขัดก็ผ่านเนาะค่ะ รุ่นใหม่ไปต่อ เป็นมือใหม่แล้วค่ะพี่น้อง เป็นมือใหม่แล้ว ไปต่อ แนวทางก็มีเข้ามีหลุดเนาะค่ะ ครับ ขออภัยถ้าหลุดไป ถ้าเข้ามามีไผได้ไผตามโชคหมานก็ดีใจนำค่ะ ดีใจนำคันไผได้ คันแนวทางเข้าเนาะ คันบ่ได้ก็มาไปใหม่ไปต่อ รุ่นมือใหม่ค่ะ อ.เพชรค่ะ ประวัติของ อ.เพชร วันที่ 24 ที่ผ่านมา อ.เพชร 133 บน 21 ล่างเนาะค่ะ บ่เข้าบ่เดิน มาเบิ่งประวัติสองงวดค่ะ เจ๊ตาให้เบิ่ง ของเพิ่นเข้าไปวันที่ 21 เนาะ เข้าไปบนล่าง เอ้ย เข้าไปบนล่าง แม่นอยู่ 8 กับ 2 วิ่งรูดสองงวดค่ะ เจ๊ตาให้เบิ่งใส่กันสองงวด เบิ่งประวัติจักหน่อยเนาะ อ.เพชรลาวพัฒนาวิ่งรูดค่ะ เพิ่นให้มา 4 กับ 3 สองตัวสี่หางค่ะ 43 42 31 30 เบิ้ลก็จะมี 44 33 ค่ะ สามตัวสามหาง 431 342 303 วิ่งรูดเด่นค่ะ เด่น 4 รอง 3 เน้นให้ 42 กับ 30 ค่ะ สามตัวหางเดียว 342 ค่ะ ไปแคปหน้าจอกันพี่น้อง จะไปต่อ กราบขอบบุญขอบคุณ อ.เพชรค่ะ ที่ให้แนวทางมาวางทางช่องอยู่ตลอดเนาะค่ะ เพิ่นให้มาทางช่องเจ๊ตา อ.เพชร กราบขอบพระคุณเป็นอย่างสูงค่ะ สำหรับแนวทางเนาะ เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ แนวทางหลุดไปก็ให้กำลังใจซึ่งกันและกันเหมือนเดิมเนาะค่ะ ให้กำลังใจกันไป กราบขอบบุญขอบคุณ FC ที่เข้ามาคอมเมนต์ค่ะ ที่มาคอมเมนต์ มากดหัวใจให้ มาส่งกำลังใจให้เจ๊ตาเนาะค่ะ กราบขอบพระคุณหลายๆ ล็อกเทียนทะเลค่ะ ประวัติของเพิ่นที่เห็นอยู่นี่ค่ะ 133 บน สามตัว สองตัวล่าง วิ่งรูดเข้าไปตัวหนึ่งค่ะ บนล่าง เข้าไปทั้งบนทั้งล่างเนาะ FC คันมีไผตาม ถ้ามีไผชอบของเพิ่นเนาะ วันที่ 21 เพิ่นก็เข้าไปอยู่ค่ะ 26 62 เนาะ เข้าไปสองงวด หลุดงวดหนึ่งค่ะ สองตัว นี่จะเป็นวันที่ 21 ที่ผ่านมาเนาะค่ะ ประวัติของล็อกเทียนทะเลค่ะ พิจารณาไว้ ถ้าชอบก็แคปหน้าจอไว้ค่ะ เอาไปลุ้นกันมื้อแลงเนาะ ล็อกเทียนทะเลค่ะ ครับ ขอบบุญขอบคุณที่ให้แนวทางมาวางทางช่องของเจ๊ตาค่ะ ครับ ขอบคุณหลายๆ สำหรับแนวทางเนาะ ล็อกเทียนทะเลค่ะ วันที่ 26 เป็นมื้อนี้ วิ่งรูดค่ะ 1 กับ 9 เพิ่นให้มา 1 กับ 9 สองตัวสี่หาง 18 17 92 93 เบิ้ลก็จะมี 11 99 ค่ะ สามตัว 193 917 199 ค่ะ วิ่งรูดเด่นท่อกันเด้อค่ะ 1 กับ 9 เด่นเท่ากัน สองตัวค่ะ สองตัวสองหางเพิ่นเน้น 17 กับ 92 สามตัว 917 แคปหน้าจอค่ะ ไผจะไปต่อกับล็อกเทียนทะเลเนาะ ครับ ขอบคุณ ขอบคุณล็อกเทียนทะเลหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง แล้วขาดบ่ได้ก็คือ FC เนาะพี่น้อง FC ผู้เพิ่นเข้ามารับชมรับฟังในทางช่องน้อยๆ ของเจ๊ตา มาให้กำลังใจค่ะเจ๊ตา ว่าซั่น ครับ ขอบพระคุณหลายๆ ค่ะ มีอันใดที่เจ๊ตาเฮ็ดผิดพลาดไปเนาะ เขียนผิดแหน่ อ่านผิดแหน่เนาะค่ะพี่น้อง ก็กราบขอโทษขออภัย อย่าถืออย่าซาเนาะ อ่านหลายก็ผิดไป ปากก็ไวกว่าตา ขออภัยหลายๆ ก็เขียนบางเทื่อก็ผิดเนาะค่ะพี่น้อง กราบขอบบุญขอบคุณ ติเพื่อก่อเนาะค่ะ คอมเมนต์เข้ามาได้ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาค่ะ ให้โชคดีกันมื้อแลง มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบพระคุณหลายๆ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ